សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា បាទលោកអ្នកនាងជាទីមេត្រីមន្ត្រីគណៈបកសង្គ្រោះជាតិនៅឯក្រៅប្រទេសជាពិសេសនៅឯសហរដ្ឋអាមេរិកនេះកំពុងតែប្រឹងប្រែងតាមដានដើម្បីធ្វើយ៉ាងណាឲ្យគម្រោងច្បាប់ ប្រជាធិបតេយ្យដែលគេហៅកាត់ថា HR 56 59និង S 24 12នេះឲ្យមានដំណើរការទៅហើយពេលនេះមន្ត្រីអ្នកនាំពាក្យគណៈបកសង្គ្រោះជាតិប្រចាំសហរដ្ឋអាមេរិកគឺលោកប៉ុនសៅរីបានអញ្ជើញមកដល់រដ្ឋធានីវ៉ាស៊ីនតោនដើម្បីជួបពិភាក្សាជាមួយនឹងមន្ត្រីរដ្ឋាភិបាលអាមេរិកដំណាងរាស្ត្រនិងព្រឹទ្ធសភាផងដើម្បីជជែកពិភាក្សាបន្តអំពីគម្រោងច្បាប់នេះ លោកក៏នឹងពិភាក្សាការដាក់ទណ្ឌកម្មទិដ្ឋាការមន្ត្រីរបស់លោកហ៊ុនសែនជាមួយនឹងមន្ត្រីអាមេរិកាំងទាំងអស់នោះផងដែរបាទនៅរដ្ឋធានីវ៉ាស៊ីនតោននេះលោកអ្នកនាំពាក្យគណៈបកសង្គ្រោះជាតិប្រចាំសហរដ្ឋអាមេរិកប៉ុនសៅរីក៏គ្រោងនឹងជួបមន្ត្រីគណៈបកសង្គ្រោះជាតិដទៃទៀតដើម្បីជជែកគ្នាស្ដីពីគម្រោងធ្វើសន្និសីទពិភពលោកមួយនៃគណៈបកសង្គ្រោះជាតិដែលទីគ្រោងនឹងធ្វើឡើងនៅថ្ងៃទី1និងទី2ខែធ្
ตรงกันหนักปะประชัง ហើយជាបាទក៏នឹងពិភាក្សាជាមួយលោកប៉ុនសាវរីដើម្បីចង់ដឹងរឿងរ៉ាវទាំងអស់នេះជាបន្តទៅទៀតបាទសូមជម្រាបសួរលោកប៉ុនសាវរីបាទសូមជម្រាបសួរលោកចន្ទបាទបាទអរគុណណាស់ដែលលោកបានអញ្ជើញមកផ្ដល់បទសម្ភាសន៍ឲ្យអាស៊ីស្រីនេះឱកាសនេះយើងឮជាហោហែហើយថានៅសហរដ្ឋអាមេរិកនេះមានការគ្រោងនឹងដាក់ទណ្ឌកម្មផងគ្រោងនឹងបិទមិនអោយមន្ត្រីជាន់ខ្ពស់មួយចំនួននឹងចូលរបស់ របស់លោកហ៊ុនសែននឹងចូលមកកាន់ទឹកដីអាមេរិកនឹងផងតើគម្រោងទាំងអស់នេះដល់ណាហើយតើមានកម្មវិធីមានពេលវេលាការវិភាគជាក់លាក់ដូចជាសហភាពអឺរ៉ុបទីសហភាពអឺរ៉ុបបានដាក់ច្បាស់ណាស់ឧទាហរណ៍អំពីរឿងការដែលគ្រោងនឹងផ្ដាច់ ប្រព័ន្ធអនុគ្រោះពន្ធដែលគេហៅកាត់ថា EBA នឹងជាដើមគេទុកពេលប្រាំមួយខែឲ្យរដ្ឋាភិបាលក្រុងភ្នំពេញដើម្បីកែលម្អស្ថានភាពឡើងវិញទៅតាមការទាមទារទៅតាមកងត្រារវាងសហភាពអឺរ៉ុបហើយនិងប្រទេសកម្ពុជាចុះនៅសហរដ្ឋអាមេរិកនេះវិញគឺលឺសូថាតាគម្រោង HR ហាសពំពិលហាសបួនគម្រោងបិទទិដ្ឋាការបង្កក់ទ្រព្យសម្បត្តិអីហ្នឹងតើមានពេលវេលាជាក់លាក់ហើយនឹងអាការចាប់ផ្ដើមអនុវត្តនឹងពេលណាដែរបាទបាទសូមអរគុណលោកជុនច័ន្ទបុត្រចំពោះសំណួរដ៏សំខាន់នេះទីមួយខ្ញុំសូមបែងចែកចេញជាពីរបាទសហរដ្ឋអាមេរិកមានប្រព័ន្ធពីរយ៉ាងទីមួយមានច្បាប់ដែលមានស្រាប់ហើយយើងហៅថា Magnitsky Act. Terrorist ไอ้เจดามจังหายยืนบ่าจังหายบ้านเชียขยมมอไทยอาทิตย์นี้จูบมันไทยก็ทาพิบาลโดยเชียรัฐสภาเพื่อสภาหนึ่งดังใบตีมุ้ยเอาปลายยุนกาได้เมียนสลับหนึ่งหายรีวิวลือปินิดลางวิ่งปินิดลางวิ่งนู่สำนักรับบ้าองค์การชูแมนไลฟ์วอชดังใบเอาดักมันไทยดังใบเนี้ย របស់លោកហ៊ុនសែនដែលទទួលខុសត្រូវក្នុងការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឲ្យបានឆាប់ដោយដែលសហរដ្ឋអាមេរិកបានធ្វើចំពោះលោកឧត្តមសេនីយ៍ហ៊ីងមុនហៀងដូច្នោះដែរបាទដូច្នេះសូមបញ្ជាក់ឡើងវិញមកដល់ពេលនេះសហរដ្ឋអាមេរិកទើបតែមានឈ្មោះម្នាក់ទេគឺឧត្តមសេនីយ៍ហ៊ីងមុនហៀងមេអង្គរៈរបស់លោកហ៊ុនសែនហ្នឹងដែលចូលទៅក្នុងដែលសេបាប់ Magnitsky Act ហ្នឹងអាចអនុវត្តបានត្រឹមត្រូវបាទអញ្ចឹងលោកមកនេះគឺសូមឲ្យគេដាក់មនុស្សដទៃទៀត បាទបាទអូខេអញ្ចឹងយើងពិភាក្សាគ្នាម្សិលមិញរឿងហ្នឹងហើយមានភាពស្មុគស្មាញមួយចំនួនផ្នែកផ្លូវច្បាប់ពីព្រោះថាដើម្បីដាក់ទណ្ឌកម្មជនទាំងអស់នោះបានត្រូវការក្រសួងផ្សេងៗចូលរួមក្នុងការធ្វើសេចក្តីសម្រេចចិត្តអញ្ចឹងហើយរបស់សហរដ្ឋអាមេរិកបាទ
ปัวท่าปปวนฉบับวินียนเพียบสมกสมานปัตย์ยืงบานโรคดำนอสไรกับดาลมวยท่าเพื่อเอาวินียนเพียบเงี้ยชูกุลคือยืงบ่มใบเจนจีกรมเต่าโจยจังขนมมาซาลมันนี่รัฐบาลบานซัวยืงท่าในขนมจำนำดอกใบดอกบัวเนี่ยนั่งตายยืง เอาชมูกีบานเต้กับน็อตเอาชมูกีบานขนมใบเดบุนเนี่ยดามใบกีปลายยวนนาคาโตโตยังเอาเนียนเพียบเงี้ยซัวขนมกาทัวร์สิกไรสมัยจัดโดยจะเกี่ยบานทัวร์จมพัวลูกไปต่อฮะบานเต้ชมูกแต่ดับใบดับบุนเนี่ยนึงบานแล้วนี่ขยมจองในใจท่าบุนเนี่ยได้ยืนสนมโปเอาไอ้กระทรวงการบอลเต้ทัวร์การจมวยไวท์เฮาส์ดามใบทัวร์สิกไรสมัยจะบานฉาบนั่นคือดอมสไนซ์สาวสุขา พิพัฒน์ชวนนี่คือจะชวนการสหายเฮ้ยแต่ตัวเขาเตยขนมกาสำรับน้องกิลการมกอก็โดยเจียนเนี่ยเพื่อปฏิกรรมนั่งที่ประวัติการนั่งแบบเชื่อมมันจะล้ำที่คือลูกเดทานหนึ่งปลาตามยุทธศาสตร์บ่ออีแคลนหนึ่งเหมือนเนี่ยบ้าคือลูกหนึ่งหายหนึ่งตีปีคืออดอมสนัยจับแพะกระไดได้เจียนเนี่ยแต่ตัวเขาเตยนอมกองสับเปียบทโจลมักตีกองพนองปิงสำรับการมกอหนึ่งประเทศประวัติการสโลตรังจะดัง ไฮนึงตีใบตีบัวนู้คือเนี่ยเมียนคือออกเนี่ยได้บอมพลางหรือก็รูปโอ้จอดสมบัติระบบปีจีประวัติขมายได้สโลตรังคือไลเมนขึ้นไฮนึงเยผู้ได้จิแพะเยระบบก่อนนี่จีมนุษย์ดับบัวเนี่ยได้ยืงสมนุนโปอิสฮาร์ดอันเวทเวกาปีแช่นาบานชับ ตามในอาชีพเดิมบ้านดังใบทัวร์อัยประกอบทานลัทธิปเจียทปไตยในกัมพูชีเมียนการตะตัวโคตรเฮ้ยชวนปฏิกาหนึ่งมันเมียนการประมาทในเรื่องปเจียทปไตยเฮ้ยก็โดยเจียสกสารเพียบระบบปเจียประวัติขมายบ้างปีค้างมุนไตรสหรัฐอเมริกาเป็นเนปเปได้ลูกเลือกลานชูบุตรบุญเนี่ยนี่เข้มชื่อให้ทางในสหรัฐอเมริกานี่ในตาม กระทรวงมนตรีในมือหนึ่งกิจกระทรวงการบริหารหนึ่งมีมนตรีจุ่มเนียนจะตัวบรรทุกการไปเชียร์ดิฉันเนี่ยผู้เกี่ยวข้องต่างอ่ะปีผมวัดระบบจุนแตงบุญเนี่ยนี่ได้ลูกเลือกแล้วนี่ประกอบด้านบ้านตากิมเป็นประการแบบนั้นได้โอเคหนึ่งยอดต่อไปพิเศษเฮาอีกหนึ่งพลอปอร์เมียนมาเอายืมเงินจุ่มพัวกาลัตพอลในการไปพิเศษเนี่ยบ้านนี่คือเชียร์ฉบับเดิมเมียนสลับกรอนแต่จังอีกอันวัดจะเลือกมนุษย์เดฟิตกระไรแต่ปีลูกหินบนเฮียงเจ้
ហើយយើងបានធ្វើការតាក់ទងជាមួយព្រឹទ្ធសភាទាំងអស់ដើម្បីឲ្យគេជំរុញច្បាប់នេះដើម្បីដាក់ធ្វើការអនុម័តឲ្យបានឆាប់ប៉ុន្តែជាអក្សរក្នុងរយៈពេលប្រមាណខែកន្លងមកនេះសហរដ្ឋអាមេរិកមានការមមាញឹកចំពោះកម្មវិធីរបស់ខ្លួនជាពិសេសចំពោះការតែងតាំងនៅសុព្រីមខត ហើយអាស៊ីភីបានចាប់សាឡាកំពូលរបស់សហរដ្ឋអាមេរិកប៉ុន្តែឥឡូវបានចាប់ហើយហើយតន្ទឹមនឹងគ្នានេះឥឡូវនេះគឺគេកំពុងតែជួបរវល់នៅការបោះឆ្នោតតក្កដាលអាណត្តិទៅទៀតដែលនឹងប្រព្រឹត្តទៅនៅ2អាទិត្យខាងមុខនេះបាទអញ្ចឹងពីពេលនេះរហូតដល់2អាទិត្យខាងមុខគឺមានយកមែនតើហើយយើងនឹងជំរុញឲ្យព្រឹទ្ធសភាកបសហរដ្ឋអាមេរិកធ្វើម៉េចពិចារណាដាក់ เบี้ยจังปีนึงดำไปทั่วการอนุมัติอัยการมุ่นบำนาญชั่งปีปอนด์ดับบำบัยให้ตั้งแต่นั้นคืนนี้ได้ยำส้มปิวเนียลจะดอลไปเชียร์ประวัติขมายอเมริกันดังอ้อในกรุ๊ปสเตทดาวสไลน์ลัทธิไปเชียร์ทับไตให้จังดอกประเทศยังเจงปีระบบประดักกาส้มอโลกลูกใส่เนี่ยนะช่วยเนี่ยทั่วการนัดจูบหรือตัวเต้เตอร์สมาชิกเพื่อสเพียร์ระบบอโลกในขนมสเตทระบบโลกดำไปออยสปอนเซอร์ เอาไอ้คอนโทรลให้นั่งจุ่มรุ่นเอาปุ๊กวัดดักฉบับอย่างปีนี้เติร์ดเพื่อเพียเป็นองค์ดำไปถวยการอนุมัติบัตรบัตรยื่นก็เตร่ดังได้ท่าเปิ้งเนี่ยเติร์ดจิตุเติร์ดเกิดปีปัญหาบอกเกี่ยวกับกลุ่นมุนเซนแต่งตั้งตลาดการกบูลจับแต่งตั้งตลาดการกบูลมีการบอกชนะแต่กระดาษอนาคตในจิตดาวก็ปัญไตก็เนี่ยได้คอนโทรล เอาเมียนกาพลักโดยชีวิตจีเมียนนั่นก็ริเรียนนะแต่ดังทายางนากระดาวโชคเกลือบุญยางนากระดาวโชคเกลือยืมเตร่แต่
ตอตามด้านเสรีเรื่องนั่งจุยจุบรุ่นปีกราวจะได้แล้วเงี่ยมาเรื่องกลุ่มรุ่งฟื้นสันนิษฐานปีพบโลกระบอกคณะปะสังกรุจิตเวนิมาดองมาตามเคียงเคืองสกเดย์ทลายกาประกาศตัวดำเนินไอ้เมาเนื่องเคืองกู้อารมณ์เพิ่มนั่งเมียนตั้งปีโกเร่ไทยปฏิหนิปฏิหนุไอ้ตำนานคณะปะสังกรุจิตสื่อแต่ปฏิทมทมเรื่องปีพบโลกนั่งตั้งปีญี่ปุ่นฟังได้มาจูรวมฟื้นในตีกรงอัตลองตาเนื่องตากูดาวสำคัญ ในการฟื้นสันนิษฐานปิภพโลกระบอกคณะปะสังกรุจิตนั้นจองบานไอบัตามหรือเปียจะจามรามเอาเนื่องทางคือเจียสันนิษฐานปิภพโลกนั้นฟื้นดับใบ จุ่มรุ่งเอาลูกสามเอ็นซีนั่งบานโจลหมอดักนอมกันหน้าปะสงครูจีดเว้นแต่ฟื้อเอากรมเนี่ยได้เหมือนเธอเป็นจัดลูกสามเอ็นซีนั่งทาจีกลุ่มรวงฟื้อปะหายจะดำลูกปัญญุลบรรณาได้ครองเรื่องนี้ให้จีพิเศษกูได้สำคัญระบบสันสันกุมปิภพโลกระบบคณะปะสงครูจีดนี่สมอกุลมาซาเทียจุ่มพูสนุดอสำคัญแสดงยมปี สาขาคณะปะสังคุจิตกลายปฏิริบจอมเทือสันนิษฐานปิภพโลกระบอกล้วนในทั้งไงตีมวยตีปีใครเดซเซมเบอร์ใครดอกปีชนะปีปอนดอกผมไปกลางมกนี่บัดให้กู้บ่มน้องทุ่มระบอกสันนิษฐานปิภพโลกนี้คือยืมเมียนโก้ได้ขนองกาประมาณประมูลกำลังเนี่ยสนายหาจิตอย่างอ้อในจุ่มวิ่งปิภพโลกดำใบเอารวมขณีจิตทะลงมุ้ยให้กำหนด เจนในยุทธศาสตร์เจ็ดแสดงดำใบเทือกการรุ่งขณีอ่อนเมียนกาดักลางวิ่งในคณะปะสังคุจิตอ่อนดำนาการของช่างนโยบายในประเทศกัมพูชีอ่อนเมียนกาดอเลงโลกประเทศกัมสถาประเทศคณะปะสังคุจิตก็โดยเจียอ่อนดักดำนาการอ่อนเทือในนโยบายลางวิ่งในมันตรีมีดังนอมคณะปะสังคุจิตมารอยดับปมใบอ่อนเมียนกาบอชนาวเจียบรรทอน ลางวิ่งดาวเมียนกาเจ้ารวมปีคณะปะสังกูจีดเฮ้ยการเทวนี่คือจีการรวมกลุ่มนัดขณีระบบสาขาคณะปะสังกูจีดกลายปฏิจจังอ้อดำใบช่วยจมรุ่นคณะปะสังกูจีดก็โดยเจียนะดังนอมคณะปะสังกูจีดอมีนประสิทธิภาพโครงการเทวการต่อสู้นโยบายกับบอกล้วนเฮ้ยยื่นก็เทวนี่ดำใบ เอาเงี้ยกำลังพร้อมขณีจะมวยสหกรมอันตรายเจียจีไปใส่สหกรมรอบสหรัฐอเมริกนั่งประเทศดอตไตเตียดได้เงี้ยโกลบอมนองจังช่วยประเทศกัมพูชีปัตย์วิจิพอลิมาประสันบาปจีประวัติกัมพูชีเหมือนเงี้ยจรณะเหมือนเงี้ยทวีการโต้สู้เตรียมเตี๋ยดโดนไอเจนุกำลังจะรอดในการดักสมเพียรปีอันตรายเจียนั่งเหมือนเงี้ยกำลังทวนโคโดยฉะนั้นยื่นตาได้รวมขณี ในเพื่อได้ยื่นสนาอ้อยมัดอันตรายจีดช่วยยื่นยื่นเราช่วยคนไอ้โดยเฉพาะได้บ้างจังการทัวร์นี้คือดำใบพอลประหยัดประเทศเชียดดำใบพอลประหยัดคณะปะสังคูจีดอย่างมูลหายก็โดยเชียพอลประหยัดลัทธิประเทศไทยในกัมพูชาขอบคุณลูกซาวรีได้บานประดอลบอดสุพีชลีดอกาดอกบุเมียนยศนี่ลูกบานปราบชิมทานลูกเหมือนเนื้อบานอยู่ที่ปีกรุธรรมเบียนกาจูบนัดจูบมวยเทียดในมองดับลูกหนึ่งตัวจูบเหมือนไตรคังนาได้มองดับนี่ บัดมองดอกนี้พี่ยมนึงชูปเพียซาจมวยคณะกรรมการสิทธิมนุษย์นั่งปีเจตปไตยรบหัวรัฐสภาสารรัฐอเมริกาบัดดิฉันในซูมเอาเกจิเพียซารบหัวลูกบานสมรัยในรัฐพอลอให้เขียนบัดซูมออกคนหนึ่งซูมจะบิบลีแต่ตรมนี้บัดซูมออกคนลูกจนบัดก็โดยเฉพาะสุอาซิสไรดับบันปรองอากาศเอาเขียนไทยในบัดซูมออกคนบัดออกคนลูกบัดลูนี่นิจิตีมิตรัยไอเลยนี่ยืนก็หนึ่งมีบัดสมเพียจมวยหนึ่งอิสระจุนปีรูปีดคือลูกบันเดลลาวมงไฮไฮหนึ่งลูกสามเรียงซี ได้จีอาตัยตะประเทียนคณะปะสงครูจิตกิจพิเศษสารบอยยืนจีบรรทออติดนี้แตะตรงตึงนังกาเลือกลางระบอลูกนิยรัฐมนตรีฮุนเซนในจุ่มปูมุกมนุษย์มูจุ่มนวลในประเทศสวีลูกฮุนเซนบานเลือกลางจราณะอมตีละใบกอลระบอลูกนงกาจอจ่าเอาเมียนกิจโปร่งเปลี่ยนสันติภาพตีกรงปารีจีพิเศษกาจอจ่าจีมวยนังสำหรับเรียนรู้ดอมเสหนุจีมวยนังลูกตาเซิน ซานไฮนึงจีมวยเมดดับนอมขมายกระหอมคิวสมพรเจดามบาดจีดมงนี่เข้มซูเหมือนจืนลูกเนี่ยสนับไฮนึงซูเหมือนจืนลูกซามเรนซีนลูกบันเดลลาวมงไฮสนับประสาคลายบันเตจระบอลูกนิยรัฐมนตรีฮุนเซนแต่บานเลือกลางอมตียุทธศาสตร์ระบอลูกนงกาจอจ่าให้บรรทอนมาทิศเข้มจังบานประตักรรมตีลูกบันเดลไฮนึงตีลูกซามเรนซีพองบาซูมจืนสนับประสาระบอลูกซามเรนซีบาดอันลูกฮุนเซน
Mai cả hôm, nhớ rung, bê nó, nhớ chạy tư vinh. Bởi dương kết, cứ trái về kích lạc. Rất cam bồi chia miên con tóc đập buôn mơn nẹ. Vì muốn miên đập ra mơn nẹ, tại không ai rủng sai cắt chênh. Mà mơn nẹ, tục đập buôn mơn nẹ. Chỉ ngôi là cô ba, buôn mơn. Hồi là cô ba tới nó quấy. Chi vào phút là bao dương miên mà phê buôn mơn nẹ. Xin hai chút. Nhưng thế, thầy cái việc này chẳng ai không có ai. Bọn họ là móng chạy tông tư, lưu vịt. Đại tới nó, cọt. Nơi cái xuống cả bỏ đi. Hỏi máu, xoa xô bê bất kỳ bố chông. Chông có bàn xếp chung thả. Hãy rộng ta bà sân chìa chông. Bà sân chìa rộng sai chết sắp thì rồi. Này còn tỏ. Ta bà tê thông chẳng phạm vô cho mình. Sư đã xoa lưu viết thả. Ý lộ nà, bà sân chìa bàn đầy chăng. Bà tê thông chẳng phạm quan tỏ. Chẳng ta chăng. Lộ nà. Bà chăng ai đồng. Không ai có hôm chăm chụp to thật không đi. Chẳng tế ai đóng trời dốc. Bà nhà hàn đi. Từ xa đó. Xem đánh bèm đóng xe nụ. Thả. Và tế thông trần phạm. Chẳng ai. Phía kì cầm ở chứa rộng sai con tóc chết sắp phía rồi. Thôi ai xem đánh bèm đóng xe nụ. Lớt bà nhà hàn đi không ăn vào chung. Và tập tới xong nâng con trọng liên. Nguyên ấy. Đối chết tầm đó. Thả đó vào chung. Và cô ná mấy đá. Bạn thật. Nè, ai đâm tầng ốc nè. Bởi tế thông tầng phạm cái miền bầm nón trăng ở dưỡng rồng sai con tóc chết sắp phía rồi. Ta ai đâm tầng ốc nè vui đồng ấy. Chúng lược đây, xong con trò bóng, như rồng sai. Sắp ta kêu tầm bọn có con trò ra nở rớt có con trò sơn sát có con trò chọc. Thằng ngân đã thể hào thà, nung hôn san trên nạ thuơ. Nhà tam đầy nè đợt tí. Giọt mà ơi hôn sáng xí ta đá. Thái bảo kêu chú nè lơ chú bà kêu phụ nâng bà chàng tiệt. Rương nâng. Đại chia vị thi muối. Khá nông chồng nông vị thi này cá trò cha. Nè. Cá trò cha. Ở khơi. Bao mần prao vị thi nâng tế. Ta là bệnh. Ở tầng lý. Prao sầm rạp. Ta sẽ cây sốc. Có bọc bởi chút tay bọn nó, khi nhóm màn bàn, phù hợp ấy cài. Nguyên, mà dũng ra một tay bởi tay mũi người ta. Lô con trai là bách chán. Nhế tay là bố khi nhóm, là bách chán. Bọn tay là bách chá bọc khi nhóm này, khăn nông cô đai sầm rạch, cô bỏng nòng, ngày xong để tiếp bọc bởi tay. บาทลูกสามเรนซีผมจังจับประเด็นไปลูกสามเรนซีลูกนิยมรัฐมนตรีฮุนเซนท่าลูกใบจะบอกลูกนั่นคือท่าตามเปิดนั่งนุ่มระบอกกอดซอกกับปนแต่กอดหอยไอเนตเตยดำใบไอเนตเตยดักใจใจขี้นี่น้องอังไปจุ่มเต๋อหายก็หอยมาอ้อยกอดวิ่งจังมีนในท่าลูกใบไอกรุบยางต้องอ้อคือเจอระบอกกอดต้องอ้อเฟื่องยางนากระดอยดำใบไอสมรัยกูลบ่มน้องเอาไว้ได้ลูกจังบานท่าลูกสามเรนซีเด็ดทรวจจ่อจ่าจิมวยลูกฮุนเซนมาเลือกจิปีเลือกนั่งตาลูกมีนประตักการบัดนาดัน เรื่องในลูกคนสายหรือยังไปไม่นี่คือทุกไอ้ความสมนาวที่พวกเรื่องนี้เจอเรื่องในความเป็นดึกในเมียนเมียนเป็นยาวแต่ไม่สักขนมกาจ่อจานนอมเอาเนื้อติดโปรตีนติดตรงปริชามอีกคนหัวไรกายสมุยเรื่องเป็ดลูกคนสายกว่าเจียอายองยุนหายยุนบันจี้ไอ้คนสายท้าแต่ส่งจ่อจ้าจมวยสมไตเปรียบนอนดองเสียนุ จีบวยเจ้านาต่อสู่เตอร์ปีพุ่งไปเจ้ายันน้ำปีทักกีอัดเมียนมาชูบายเทอร์สองเครียมต่อแต่เจเจหายเวียดนามอัดเมียนมาชูบายเทอร์สองเครียมเจเจปีพุ่งเมฆคล้องก็มันนี่น้องปีพบโลกเป็นลูกสหเพียบโซเวียตกลุ่มฟงแต่ดูหล่อลุ่มหายสหเพียบโซเวียตแต่กลุ่มฟงแต่ดูหล่อลุ่มนู้นปานปรับเตอร์เวียดนามหายเยอะสหเพียบโซเวียตมันอายช่วยเวียดนามต่อแต่เจเจจะให้บานเวียดนามปัตโต ตามพิญญาบัญชีแบบคนไทยถ้ายืมเงินน้ำมันไอช่วยส่งเครียมเดินไปที่กัมพูชาบ้านเจตีคนสานไอเดี๋ยวจะยอมยืมเติมสองสมัยจะมารับเสียนุจะละแม่ต่อสู้เงินแต่ขมายกระห้องเงินแต่กองตัวตัดนอมเตยสมัยสันซ้ำกำลังสร้างอาชีพตลุกพอละกำลังพวกอายองยืมนุกบุกแต่รถเจ้าจัวให้ไปพูดด้วยสมัยเสียนุเงินบ้านเงินปริมันจูด ขมายขมายนะเติมแบบรายยืมได้ติดตัวนะขมายจำแต่โรคเอากะ
đang bây rơ bỏ ra. Rồng tóc ở trên dưỡng phí cỡ nhằm dùn chiến tiến, nâng phí ả giọng, rồi bỏ ghi cứ khôn sáng tàn vào đó. Rương bất, mũ là hết bất bật cấp, nên ta chấp đam cho cha, cứ dùn bần chia ai khôn sáng, tha tờ sống cho cha, chỉ muốn cho là tỏ xú, nâng nóm đói sụp lạnh ra, nó đọc sẽ được tới. បាទអរគុណអាដាមសំរងស៊ីឥឡូវនេះខ្ញុំចង់បានទស្សនៈរបស់លោកបណ្ឌិតឡាវមកហើយវិញម្ដងបាទសំណួរជាក់លាក់របស់ខ្ញុំបាទនឹងគឺថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងអួតអាងថាក្នុងពេលចរចាធំធំដូចជាចរចាដើម្បីឲ្យមានកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីអីនឹងជាដើមនឹងគឺថាលោកធ្វើយ៉ាងណាដើម្បីឲ្យគូលគំនិតរបស់លោកនឹងអាចសម្រេចបានឲ្យធ្វើតាមគាត់ពីបំផុតនឹងក៏សម្រេចបានតាមគាត់មែនជាពិសេសនឹង
sum chơi lúc bên đất làng một hai bạn. Hai ca vật xa, ca vật xa. Dương của bà sau này than hay của bà nghiên cứu bất kẻ lẹ bà. Phần tái, dương tôi gặp qua thá, sắp đại đại chú chỉ tư ông sắp trăm muối bà. Nước nông cả đồng nà cá, chai rốt trong việc kiếp, chú nếp nghĩa tu bất tư dương bà cứ phải chọc thầm phim bà. ดูแค่เกี่ยวตัวองค์สำคัญนี่แต่การอากาศยีเบาโยสับเต๋อแต่ปิดตอนใดปิดตอนใดยังก็อดเงินไอ้สองตาไอ้ตัวที่ลูกไอ้แต่เนี่ยแต่จะรวมมือกับตัวไอ้ตัวยีมาวิ่งแบบเนี้ยดูเชียร์ดูยุงเตอร์แต่ถ้าช่วยเนี่ยเนี่ยมุกนาคาปรังมันใจปรังจอดพูดนั่นแบบแต่เกี่ยวตัวตุ๊กตาจอจ่าตาจอจ่านั่นแบบ ดูใจแต่กวดนั่นคือท่าจังจะได้มุกจะได้มองจะปฏิญาณท่าได้สมัยได้จูได้ทากวดลึกสมนาท่าชายกองตัวจะเกี่ยวโดยนั่นคือเดี๋ยวเป็นเป็ดแย่บ่ไอ้เนี่ยใครยืมมันไปสอนในทางบานที่บ่ให้กับที่มันตัวตัวขี้นี้ได้ปีอ่ะเป็นจักรได้ยืมปัดมันจะบ้าหนุ่มที่บ่แก่บ่ บาดออกคนลูกประเด็จบาดชีวิตต่อติดนี่ชิมจังจะภาษาระบบลูกนิยรัฐมาไทยมวยเตี้ยทากาดกวาดขัดคอมฟื้อย่างน่าดำใบเอาคู่กับนิดระบบลูกขนมกากัดปะทอยตัวนึงฟื้ออย่างน่านั่นคือดำใบเอาลูกนั่งเนื้อแต่มีนกองกำลังนั่งเนื้อจราดดัดได้บาดสุ่มจีนรักภาษาระบบลูกออกมีนพิธีนามวยสำหรับบางที่ยืมของบกพร่องเปรี้ยว กำรอดกำบุญเชื้อกัดเจนเจไอกระเตาเพื่อกีในกองตอบประโคตรตลอดใบมือเนี่ยกัดเจนเจไอกระเตาเพื่อกีจะมาหายนั่งรุมสายชีวพวกมาใบมือเนี่ยยังตกกองตอบแต่ดำมวยมือดิดำมวยมือดิไอเป็นไอยังกันมือมายังพร้อมแต่ตามตรีเพื่อกีมาเพื่อกีตกใบปอนเนี่ยปีปอนเนี่ยกอดเมียนกองตอบแต่เราเคลียร์ทาง ไอ้อาชอบบุญมืดแผ่มืดแผ่มืดก็เดือดสาตกบานผมมวยปอนไอ้เยอะดับบุญมืดตกบานปีปอนก็ชลาดปีดดอกก็ชลาดปีดยังด่ารูปผมมวยนี่จะวิ่งรูปผมมวยนี่ดอกบุญมืดเนี่ยกัดเจงเจ็ดสเปรย์ร้อยสอร์มันโบกจมวยนกอบาลบุญมืดโบกนั่งจมวยนั่งชิวโพลมาไปบุญมืดบานตะไกจามมันโตเต้ตุกตัวบ้านจะเบี้ยวแก บอกไม่ก่อนจำมาแต่บ้านเนี่ยจิตบอสนาได้ก็ไม่ก่อนไว้ต่อใจสมแบบอากาศีตาไอ้ดำทุกไม่เป็นไรจ้ะเสียงด่าด่าโยกับเรื่องโยไอ้บ้านก็ไม่นั่งคือท่าอากาศเลยบอสนาเริ่มนั่งก็ไม่ก่อนมันโจรประมาณดิ บาดทางจุดนี้ลูกบัญชาทาตามเปิดปีดำบงไล่ปีกรุปเพียกีเมาคือเมียนในทาปีเพียกีใบเพียกีเตี้ยคือเพียกีสำหรับแตรนโรดำเซฮานุเพียกีลูกตาเซินซานหายหนึ่งเพียกีขมายกระห้อม สำหรับท่าตะบงไล่สมไอตุกมาเพื่อกีมาเพื่อกีนั่งไอเมียนกำลังตัวไปให้ชิมมาดมปีเตอร์ใบปอนหายดิฉันเนี่ยลูกนิยรามไรหุ่นซานก็บ่อตัววิ่งหายเดลูกท่าลูกยกจุดตาสารบอลลูกดำใบตึงเนี่ยเดตีดำใบเนี่ยเดตีดัสนาบวิ่งนั่งไอชี้เชียงกัด
ตุกไอ้ในซาปีใบป้อนกัดจิตสติรอยวิ่งหายโบกจมวยนั่งกองกำลังตะโกบ้ากองกำลังจิวปุลไอพ้องกำลังลูกในแต่เมียนจำนวนจราดได้กับปัญไตตามภาษาระบบลูกนิยรัฐมนตรีหุ่นแสนคือตุกตัวจำนวนจราในดับใบตุบตัวในขมายกระห้องเตะกับปัญไตในคราวกาบชนาวกาปิดเมนเตนั่งลือโซทำเมียนกองกำลังเมียนกาผมโมแล้วอาวุธไอจิตดามผมโมกองกำลังไอจิตดามนั่งดับใบไอเตอร์ฟือดับบอลอัปปะกุ้มในไอไตรขังกา ในทะเลมาคางที่เดนอดับใบประคำอย่างน้าเอาเมียนเอาลูกนั่งในแต่อาจจูรวมดักนอนปฏิบัติดัดได้ลูกไล่มงให้ลูกเมียนประกาศการบัตรนาได้จมพูจมหนึ่งบาทตามสมดังคือทางจะกรมคอมมิวนิสต์มาเอไต่เป็นต้นไปหรือกองจวบหรือ ประดาสัตย์เทวุฒิแบบใบกระดาษมังนาแบบมาสิตรงกระทาอมนาคือบางมาปิจงกับเปลืองแบบดูใจคือตาเปิดใจจำนวนนั่งอยู่เปิดดูมันเปิดอันนั้นชมมันเชียนทาตีแบบตัวทาอันนั้นกระไรก็อีออดดังนั้นที่ประกอบตรงนาไอตรงนาไทยเป็นเดียวกับดังนั้นดูเชียจำนวนโซกิทาตี กองจบไปแล้วต่อคอยนั่นคือทางยิงออกฉบับเก๋ตัวหันนั่นคืออัดเงินนะแต่มือตัวไอ้ตัวนั่งบัญชีเนี่ยบางฉบับหลวงเก๋ติดดอกจากเขาไอ้ถึงทานอยู่เทียแต่ติดดาวเทียอันนั้นจนสิเวอร์แต่ก็อันนั้นจะอาจเงียนไทยก็ติดปรับพระหรือเงียนได้บาดเจ็บก็คือสควอนมุกเตียบาดเจ็บ ดูแค่เรื่องกองจอบเรื่องเองนั่นคือจำทางทางแต่ประกันมนุษย์คุมเชียร์คุมนี่ให้จนวันนี้นะคุมมีหลายบาทดูแค่คืออาจจะจำตายจะมีการต้องพยายามนะที่ยีนอปเปอร์ตูนเป็นนักการศึกษาไปบาทการกดจับได้จะรู้แต่การวิลลิ่งในอาจจะการกดจับได้จะเกี่ยวกับน้องการเงินจึงเป็นอันเด็ดบาท บาทออกคนลูกบรรดาลางมาให้ลูกซ้ำแรงซีวิ่งชิมจังโบมาบาดปีศาจระบาดลูกขนมกาสรอบจอจ่าจมวยลูกนิยอรัฐมนตรีหุ่นแซนไฟตบแต่กาจอจ่าดับใบเอเมียนเกิดโปร่งเปลี่ยนสันติพิบติกรองปารีนี่ลูกมีนประสาทักเราการดักนอมกรองกายจมรุ่นปีปฏิเวียดนามไอกระดาวเจ้ากบันไดยืนกบาดดังปีละใบกอลระบาดลูกนิยอรัฐมนตรีหุ่นแซนขนมกาจอจ่าคือท่าเฟื่อยอย่างนักกรุบรัฐเพียบอย่างนักตามจรอนากระดาวเจ้าคือท่าดับใบเอาคู่บ่มนองระบาดลูกนั่งอายสมรัยบ้านโดยจิล
ដែលលោកហ៊ុនសែនបរិភោគវិញដដែលនឹងតើបទពិសោធន៍របស់លោកក្នុងការចរចាជាមួយលោកហ៊ុនសែនប្រមាណដងមុននឹងតើមានបទពិសោធន៍បែបនឹងដែរហើយតើលោករៀនសូត្រអីខ្លះបើសិនជាមានការចរចាជាមួយលោកហ៊ុនសែនខាងមុខទៀតឬមួយក៏នឹងមិនមានការចរចាជាមួយលោកហ៊ុនសែនតទៅមុខទៀតទេលោកបានស្គាល់រសជាតិហើយក្នុងការចរចាជាមួយលោកហ៊ុនសែននេះបាទសូមជឿលោកសំរងស៊ី จะเรื่องหวยแต่การบอกสไลด์ในการจอดจ่าย้อนมาเท่าที่บ้ายจะเรื่องหวยเดียวเอาไปไม่เยอะซ้ำซ้ำระดับกระทะของคนใช้บอกสไลด์ในการจอดจ่าคนใช้ต้องเอาบางคนจะรุมจิตเยอะซ้ำซ้ำระดับกระทะคือประเด็นมันตู้ระบบสมัยเรื่องเราต้องเสียรูปภาพในการจอดจ่านี่ดูคนใช้ในเรื่องนั้นโดยเฉพาะเบาเหมือนเท่าสมัยเรื่องเราต้องเสียรูปบางเงี้ย มันเป็นเยอะสักประเด็นมันตูนกลางเราเสียลูกยองยอกมองมองห้องจับตายตามตุ่มควาสเฟซบุ๊กบางเงี้ยสมัยกลางเราเสียลูกลูกบ้านมาเสียอย่างปัดทะลุมันใจเบาจวนเจคนใช้หลีกเลี่ยงแต่กองตอบอีรักกัมพูชีไอ้บอกว่าโน้มันเป็นเงินเงินหน้าที่เอาอย่างไรรักกัมพูชีกองตอบรักกัมพูชีในคนใช้ละกวาดตะกรอนนู่นเจกองตอบช่วยกองตอบในประยุทธ์แม่นแดนคือกองตอบหยุด คือยุ่นมากรุกรองประเทศกัมพูชีมันต้องอีบานมันต้องคนไซน์ช่วยจ่ายยอมยุ่นคือคนคือยุ่นเนี่ยต้องร้องกับตามกระทรวงตามหมุนตีตามสถาบันให้ครองชัวกองกำลังประดับอาวุธคือยุ่นเนี่ยไปกองกองคนไซน์ก่อนแต่เลยปีเขยไอ้ไทยฮอนซันอัดตกเจ็ดกองกองคนไซน์ชวนไอ้นั่งเจ็ดปีพวกกองกองขมายนั่นคือจำแต่รอบอกกะรับเจ้าชู้ แต่ร่วมกำลังจีมวยกองตอบสนาหาเชียดเจียดดำไปดังยวนเชียนเปลี่ยนปีปฏิกรรมกับจีนโดยเฉพาะคนสร้างความเลือกแต่เลือกไอ้ได้กองตอบกองจีบกวนผลิตไอ้กองอันหนึ่งยิ่งปีกองตอบยวนก็จะซ่อ
con gọp ở dưới nó chiếc đọc bên nè, nâng sổ khám ai. Chờ anh chưa dân thiết, với tên kia tham con gọp dưới đọ thòi. Năm mùi quan của vua rối phải tập sổ thôn ọt tê. Đọ thòi là mùi chủng nuôn tê. Mùi chủng nuôn tiết cứ nơi bỏng cọc, nơi sổ khám ai. Còn tại đô ai sẵn tháng ngọc vẹt, chỉ ai sẵn tháng con gọp hình sở rừng. Phần mềm trên nơi cả con gọp dưới đọ đài. Chẳng ai quan sẵn sách rằng rõm sẽ lúc lúc an biên chặt vấn tu chú bác nặng thay dương trời trông phải chặt vì vua dùn nâng bình sâu hay khôn sai nâng quát còn đại trí ả dòng dùn đế quát bỏ sẵn ai khó sẵn lạc áo mấy tên quát đi dìa quanh mình cứ phút hòn trọng sọc đang sông. អរគុណលោកសំរងស៊ីដែលបានបកស្រាយចំណុចនេះនៅមានរឿងដទៃទៀតដែលមិនតាក់ទងទៅនឹងកិច្ចព្រមព្រៀងទីសន្តិភាពទីក្រុងប៉ារីនិងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏ប្រកាសចំពោះមុខដែលជួបរួមស្ដាប់លោកនៅឯប្រទេសស្វីសនិងលោកបានលើកឡើងថាមានមនុស្សច្រើនណាស់ដែលភ័យបារម្ភអំពីវត្តមានរបស់ ជនជាតិចិនយ៉ាងច្រើននៅឯកំពង់សោមហើយលោកបានលើកឡើងថាមិនគួរខ្វល់ទេការដែលមានជនជាតិចិនច្រើននៅកំពង់សោមនឹងមកពីស្រុកខ្មែរយើងនឹងអត់មានកម្មករធ្វើការដូច្នេះហើយបានជាទីយកកម្មករចិននឹងយកមកធ្វើការសាងសង់អីនៅប្រទេសកម្ពុជាហើយសាងសង់ចប់ហើយនឹងក៏គេទៅវិញហើយលោកក៏បានលើកឡើងដែលធ្វើឲ្យអ្នកចូលរួមនឹងផ្ទះដៃហូរសប្បាយជាមួយលោកនឹងលោកថាលោកសួរថានៅអាមេរិកមាន ไชน่าทาวน์ได้มีที่กรงจันเตเนี่ยได้โจรวมน้อมเครียดสายทำมีในก็โฮจังเตอร์ในปารังมีนเตเฮ้ยลูกทานในประเทศกัมพูชีนั่งเหมือนมีนเตไชน่าทาวน์นั่งได้ฟื้นเอาสถานะเพียบสถานะเพียบจันในประเทศกัมพูชีนั่งดูภาษาเชียงจันในประเทศเด็กเตี้ยเข้มจังบานแต่สนะรบลูกบันเดลลาวมองไฮนติกลูกเชียเนี่ยได้ในประเทศกัมพูชีทรัพย์เฮ้ยลูกก็ทรวบรู้ในไอ้กลายประเทศได้ตาปัญหา ชุนจิตจันดาเหมือนกูเอาไปปลุยตามลูกนิยรัมเตรหุนไซน์เลือกลางในประเทศสวีเดนเปิดเตลูกทุบไปปลุยที่อัมพีปัญหาชุนจิตจันนี่ให้การเปิดนโยบายนาได้บัดจ้ะการเดทายิ่งกว่าในการก่อแต่มีปัจจัยกระเตงในเอ็นตัดตุ้ยชกในจังในปาราจีรบบรถทับิบายยืมมาไปตามชนามเอ้ยบัด หากจำบันเลือกจะมวยสมัยยุ่งนะไปเรื่องอะไรไปประกาศแต่ตลาดปัจจัยกระติบนะนั่นคือมุ่งเนี่ยบอชอตจะชนะมวยจะเก่าสมบัติบ่ะผมท้ายยืมกันนะตระก้าอะไรเนี่ยปัจจัยกระติบเนี่ยไปจ้าบ่ะเราหายไปประกาศจะจะจรอนปีในขนมอะไรประพวนอบรมคือประพวนตู้เตยมวยประพวนปัจจัยกระติบมวยบ่ะจ้ะ ปัจจุบันนี้เมื่อก่อนดูจิมเตอร์บานยูเลยแซมกับจำมันก็ได้ตัดความไม่ต่อไปเตี้ยบานแจ้งนี่คือปราชีตรงการอบรมแบบเบอร์ปนดอกดาลเอาเมียนนะได้ทำไมยิงนั้นจะทายตัวเชี่ยกรรมก็แต่เมียนจะจำเมียนการประเจตเนี่ยพวกมาเพย์ตามแค่มันมาจำนวนนะบ้าบ้านี่ปราชีตั้งซ่องบ้าแจ้งทายคือปราชีกับ ชอบเป็นจังหายคือได้ตามภาษาหรือบอกจะสมัยแต่ช่วยนี่บาดเจ็บที่ปีเรื่องอะไรบทเรียนการจัดการเติมการเติมในจุนเจียนนั้นป่ะนั่นก็อาจจะจับตุกอาจิการกรมเรียนกรมไฮต์ต่ออัตตุปไตยเพียบหรือบอกปฏิกรรมเพียบเติมอนาคตบาดเจ็บหายคือได้ต่อสาได้ จุนเจียจันนั้นเอาลูกนี้นั้นเหมือนแม่ตุ๊กจันแต่จะชวนนะได้จุดดีเพียงได้ยืดตามตรงเต๋อบาดเจ็บคือจุนเจียจันได้แบบเมียนเนี่ยประเภทเมียนกับประเภทยาเต็งปีจุนนอนตามบาดเจ็บปีนู้นไงยังทำการเรื่องปรับปรุงทางเซลล์ข้อทางเอวิ่งนะบ่าอันนั้นนอนในจำนวนคนจื้อปิดตาเอาเนี่ยนะบ่าคือเจียงอากาศคือซ้อมกับสำนักสำนองสมุนนะตีเอ็นคือคือซ้อมไอ้ยังเตอร์บ่าเจ้ามันจะลองทางดูจะจะจันจะสับไงนี่ไอ้จันสับไงนี่แบบเมื่อเมื่ออายุจันจะอ่อนนุคืออะไรเมื่อการอบรมจำนวนอันนั้นไม่ถึงจำนวนต้นมือ ไอ้กองการเมาอันตรกาว
อันนี้ก็อัตรุงตรงจีนนั่นแหละเว้ยนั่นคือถ้าได้จำนวนนั่นคืออัตเมียนเดออัตมาตัวกับอัตรุงไอ้ออที่บาดเจ็บไอ้เมื่อเทียบคืออัตสัตย์กับเฮาท่าที่โตอังเตอร์ที่โตนั่นแหละมวยในตรงตัวซาเมียนนั่นแหละเรื่องเมียนั่นคืออัตได้ท่าโยมิตรอมตุยกับท่าบ้านได้ทางย่างบาดเจ็บบาดไอ้สมแต่เทียนเมียนทำไมเทียนคืออัตการอัตจับตะเกียร์ อาจจะลองถามระบบอันนี้ทำไมกันนะเพื่อการงานอยู่ในยูริสหรือยูริสเจ้าคืออันนั้นพิจารณาดูพิจารณาทำพิจารณาอย่างไรอันนี้ชุดการเรียกให้สามหนึ่งปฏิเสธกันต้องไปตุลิจันต์เดียกิธาอยากจะจันต์มันไปช่วยเอาอยากได้ตุลิจันต์อันนั้นเราทำจันต์ปีนี้ปฏิจันต์ปีนี้ช่วยทำไมอยู่อายุอะไรอายุอะไรอาวุธทางเศรษฐกิจเนี้ย เอาไปที่การจะอ่านยานตัวเตี้ยเต้บ่าให้เขาเตี้ยเตี้ยอยู่กับปากเตี้ยปลาเตี้ยให้บ่าให้ลงไล่มองให้เนื้อแต่ไทยปลุยจังเหมือนแมนอัดไทยปลุยเตี้ยจมูกว่าจะมีชุนชิดเช่นนี้แม่การนักสงสารสานะบ่าอันนั้นเป็นไปช่วยมันเลยอันมันเอาแต่ให้กินมันเอาจะมันเอาเนื้อแก่ห้าตาต่ำนอกเฟรนด์เลือกตาบ่าจะเตอร์รีเตอร์รีเตอร์บ่าเจ้าให้ตัวยิ่งเนื้อที่ห่อจะสลายก็ให้บ่า ดูที่อะไรมาตรงตรงไปเนี่ยแต่อะไรที่ไอ้มาดูยูยูตัวอันนี้หมายพ่อหมายฟ้าเลยคือจะหมายต่อที่ฟันกำปีบุญนู้นคือแต่หมอรู้นั่นสมมติหมายต่อเคลียร์นี่หมายต่อแบบว่าเดี๋ยวอันนี้ไอ้เนยอะไรคือบนทุกที่บนทุกที่ไอ้สมมติไอ้เจ้าบ้านเจ้าไอ้ตัวยูยูตัวฟันมองอันนั้นแบบตัวเจนตัวไอ้ยมบุญเนี่ยไอ้ยูนั่นจะหมายต่อแบบกับเคลียร์กับจิตหมายแบบตัวกับจิตหมาย ยี่จะพิจารณาเจ้าอาจารย์ยี่จันทร์เต๋อเจ้าแต่ใช้จะมาเต๋อไอ้พวกจันทร์มาเหลือเล็กเกินท่าเอาที่จะเมื่อทางนาท้าวเมื่อเดือนวับพอบเบี้ยได้ให้เจ้าดินต่อไปอันนี้อาจจะพูดอาจจะเกิดที่ให้เจ้าเมียนเมียนเมียนนั้นที่จะเมียนอาจจะพูดเสนออะไรราคาบ้านนั้นบาทจะอายุยืนเต๋ออย่างไรอาจจะทางสำนักมองอะไรราคาราคาอะไรอาจจะมาห้ามนะ ไอ้มันได้ตามมีตำแหน่งเป็นตัวเลือกนั่นแหละประตูโตอยู่ยังคืออาจจะมีตัวตั้งคือมหาอำนาจกิจการจะมีเปรียบอยู่ในใจบาดเจ็บคือไอ้เราประหารได้ประตูโตนั่นก็มาพอมาอย่างที่ไอ้คือในตรงประตูนี้คือเมียนเชื่อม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 เชื
ูกบดจมพูคาบอสไรนี่เขียนบาดจองบานแต่ชนะขนมเรื่องนี้ปีลูกสามแรงซีเป็นมาดองบานมันนั่งในเย่ปีวัดตะมีในจุนจีจันในประเทศกัมพูชีคำส่งหลงลึกปริบันตูลระบอบสมัยแปลงรามเสียลูกตะวันตกมันนั่งก็ตักอะไรก็ทานหรือติดรองเปลี่ยนติดกระรองปารีนั่งคือเมียนสองเครียมในประเทศกัมพูชีเมียนเพียกีปีช่างเสียเพียกีมวยคือเพียกีกองกำลังประดับอาวุธระบอบเจ้าหน้าต่อสู้มีฟุ้นสินไปนักรองตายสำหรับเพื่อนกำลังเสียลูกมีกองตอกลูกตาสันซ้ำหายมีกองตอกไม่กระห้องใบนี้ขาดตรีเพียกีและต่อตักจึงมวยเพียกีมวยเจ็ดคือเพียกีลูกคนซ้ายแต่มีกองตอกเวียดนามในปีกร้อยหายมุ่นเจ้าหัดเลยค่ะในเป็นโครงเพียงที่กรองปารีนั่นแหละมีนักกระไซอันตรายเช่นมาเนี่ยเธอสู้สมัยเพื่อนกำลังเสียลูกถ้าหากไม่บังประอังสหการจีมวยนั้นเคียวสัมพันธ์ได้จีเมฆไม้กระห้องประอังจีเมฆเต้ถ้าเคียวสัมพันธ์นั้นเจี๊ยบเทียนตะก้อหากไม่บังประอังมันสหการจีมวยคนทรายเม่งคนทรายนั้นคือประชังจีมวยไม้กระห้องให้คนทรายนั้นคือกองโตรดอยกองโตเวียดนามกองโตรดอยยุนสมัยเพื่อนกำลังเสียลูกบังชายแต่ประเนี่ยกระซ้ายถ้าเคียวดังให้เคียวสัมพันธ์จิตเทียตะกอแม่ตายมันควัดมันแม่จิตจนควัดจิตเต้ไอ้จงพวกคนสายเม่งคนสายจิตเทียตะกอพองจิตจนควัดจิตพองจะง่ายบางกองกำลังไตรเพียกี้คือเนื้อรวมเขี้ยประชันยวนเชียงเปี้ยนนึงอายองยวนแต่กำลังน้อยคนสายอันนั้นเข้มส้มประจับแต่ประนังจับเรื่องแต่สำหรับเรื่องเราต้องเสียรู้บางบางบางเจ็บปีจารักนั่งเราบอกให้ลูกคนใจบาทอันที่เ
วัฒนินประเทศจันนประเทศอังกฤษเขียวจ้องส่วนคนสร้างถึงวิจารณ์ปัจจัยอจุบถ้าประเทศได้สบายสบายคือสบายโดยสาเหตุโดยอะไรสบายโดยอำนาจสบายโดยสรองใจหรือก็สบายโดยการเงียตามการพิจประเทศสบายสบายคือสบายโดยการเงียการเงียนอ้อการเงียนมีประคายสำรุงคือปัจจุบันรับสบายสบายเลยปั้นจมพุทธคนสร้างก็ทำมันสำคัญเน่การเงียนจำกัดใจสรองกัดใจอมน้อยจังอวันตักน้อมประเทศตามระเบียบกัดตามระเบียบกัดคือหายจังโจมบ่ตาจังโจมบ่มีบ่การการเงียนดิมีบ่การการเงียนเอาประรับขมาเน่ยึงจะเมื่อประเทศเวียดนามจะเมื่อประเทศไทยมีนักวิจัยโยบประเทศมองไปครบตุ้ดีគេមិនដែលយកកម្មកកគេមកឲ្យមករស់នៅមកធ្វើការមកបំពេញគម្រោងវិនិយោគទេគេប្រើពលករដែលទៅទីកន្លែងពលករថៃពលករវៀតណាមនៅប្រទេសថៃនៅប្រទេសវៀតណាមអញ្ចឹងហើយបានពលករគេជំនឿគេមានការងារធ្វើតែនៅស្រុកខ្មែរហ៊ុនសែននាំវិនិយោគចិនមកពីលោកចាំថាអត់ត្រូវការកម្មកល់ខ្មែរទេខ្មែរល្ងង់ណាស់ខ្មែរអត់ចេះធ្វើការទេពួកយើងចិនត្រូវយកកម្មកល់ពីស្រុកចិនអញ្ចឹងហើយបានខ្មែរយើងអត់ចំណេញអីក៏តែសោះអត់បានការងារធ្វើមានតែជនបរទេសមករស់នៅពេញទឹកពេញដីមកប្លន់ដីយើងមកប្លន់ផ្ទះយើងមកប្លន់ការងារពីយើងមកខូចខាតបរិស្ថានដូច្នេះហ៊ុនសែនគឺគាត់ដឹកនាំប្រទេសបែបនេះធ្វើឲ្យជាតិហិនហោចអត់មានចំណេញទៅសេដ្ឋកិច្ចទេប្រទេសកម្ពុជាចិនបើប្រខែគេចាយតិចតួចណាទៅលើទឹកដីប្រទេសកម្ពុជាគេបញ្ជូនលុយតែគេទទួលបានជាប្រាក់ខែបញ្ជូនទៅស្រុកចិនវិញអញ្ចឹងចំណេញអីដល់ខ្មែរសូម្បីតែមើលតែទេសចរចិនទេសចរចិនមកគ្មានទិញអីវ៉ាន់អីពីខ្មែរទេគេនាំគ្នាគេមកពីយកអីវ៉ាន់គេអាដឹកជញ្ជូនបោះគេអាស៊ីចុកបោះគេអាមគ្គទេសអីនាំមើលស្រុកទេនោះគឺគេទាំងអស់ជនជាតិចិនទាំងអស់គ្មានខ្មែរណាមួយចំណេញពីទេសចរចិនពីវិនិយោគចិនទេប៉ុន្តែចិនឲ្យសំណុកសុខបាត់ទៅហ៊ុនសែនចំណេញក្រុមគ្រួសារហ៊ុនសែនប៉ះពួកហ៊ុនសែនឲ្យសុខយើងខ្ទេចខ្ទីឲ្យខ្មែរវិទានប៉ុន្តែប្រជាជនខ្មែរគ្មានចំណេញអ្វីតរតែសោះពីការដឹកនាំសេដ្ឋកិច្ចរបៀបហ៊ុនសែននេះបាទអរគុណលោកសំរេសីដែលបានចូលរួមផ្ដល់កិច្ចពិភាក្សាដល់ VTV Asia Radio រីត្រីនេះហើយខ្ញុំបាទក៏សូមអរគុណលោកបណ្ឌិតឡៅបង្ហៃផងដែរបាទខ្ញុំបាទសូមអរគុណនិងសូមជម្រាបលាលោកបណ្ឌិតហើយនិងអាដាមសំរេសីតែត្រឹមនេះបាទបាទលោកនេនជាទីមេត្រីព័ត៌មានដែលយើងទើបនឹងទទួលបានគឺអតីតប្រធានមន្ត្រីសន្តិសុខស21លោកកាំងកិច្ចអ៊ាវហៅឌុចដែលត្រូវបានអង្គជំនុំជម្រះវិសាមញ្ញក្នុងតុលាការកម្ពុជាឬហៅថាតុលាការខ្មែរក្រហមកាត់ទោសដាក់ពន្ធនាគារមួយជីវិតនោះត្រូវបានគេបញ្ជូនទៅមន្ទីរពេទ្យបន្ទាន់បន្ទាប់ពីលោកមានជំងឺរាគនិងពិបាកដកដង្ហើមប្រធានពន្ធនាគារខេត្តកណ្ដាលលោកចាតស៊ីនៀងប្រាប់សារព័ត៌មានក្នុងស្រុកថាលោកកាំងកិច្ចអ៊ាវត្រូវបានគេបញ្ជូនទៅសង្គ្រោះនៅមន្ទីរពេទ្យជ័យជំនះក្រុងតាខ្មៅខេត្តកណ្ដាលកាលពីថ្ងៃទី20ខែតុលានិងត្រូវបានបញ្ជូនបន្តទៅកាន់មន្ទីរពេទ្យមិត្តភាពខ្មែរសូវៀតបន្ទាប់ពីរកឃើញថាដូចមានជំងឺរាគនិងពិបាកដកដង្ហើមលោកមិនបានបញ្ជាក់ថាលោកមិនបានបញ្ជាក់ទេថាពេលណាដែលលោកដូចត្រូវបានបញ្ជូនមកសម្រាកនៅពន្ធនាគារវិញដោយសាររងចាំការអនុញ្ញាតពីមន្ទីរពេទ្យសិនដូចបច្ចុប្បន្ននេះមានអាយុ67ឆ្នាំត្រូវបានអង្គជំនុំជម្រះតុលាការកំពូលកាលពីថ្ងៃទី3កុម្ភៈឆ្នាំ2012សម្រេចតម្កល់ពីរដ្ឋភាពរបស់លោកសម្រាប់អក្រិតកម្មប្រឆាំងនឹងមនុស្សជាតិនិងការបំពៀបំពានយ៉ាងធ្ងន់ធ្ងរទៅលើអនុសញ្ញាទីក្រុងហ្សឺណែវឆ្នាំ1949ហើយបានសម្រេចផ្តន្ទាទោសដោយដាក់ពន្ធនាគារអស់មួយជីវិតបាទលោកនៅនាងកញ្ញាជាទីមេត្រីលោកនៅនាងទើបតែបានស្ដាប់ព័ត៌មានចាំថ្ងៃរបស់ VTV អាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានី Washington នៃសហរដ្ឋអាមេរិកបាទកម្មវិធីផ្សាយរបស់ VTV អាស៊ីសេរីជាភាសាខ្មែររយៈពេល1ម៉ោងនារាត្រីនេះចាប់តែត្រឹមនេះខ្ញុំបាទជួនច័ន្ទបុត្រព្រមទាំងក្រុមការងារទាំងអស់នៃ VTV និងទូរទស្សន៍អាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលា